অহংকারী কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ টিভির টক শোত বর কথা কোয়া অমিত শাহে সংসদের ভিতর বিরোধীর প্রশ্নের উত্তর দিবল সাহস নকরে। মন্ত্রীয়ে যবল থাকে সদনত কয়, কিন্তু টিভির টক শোত বর মন্তব্য রখা অমিত শাহর দুদিনলৈকে দেখা দেখি নাই সদনত। বিরোধীর প্রশ্নের উত্তর দিবল সাহস গোটাব পৰা নাই নেকি অমিত শাহে? উল্লেখ্য যে যা 13 ডিসেম্বর দিনা চারি যুবক যুবতীয় লোকসভাত স্মোক বোমারে আক্রমণ করার পাছতে সংসদের উভয় সদন উত্তপ্ত হয়ে পড়ে। সংসদের সুরক্ষা আর বিরোধী সাংসদসকলে নিজের নিরাপত্তার দাবি করে সংসদের পর বহিষ্কার হবলগিয়া হয়। উভয় সদনরে 14 গৰাকীকৈ সাংসদক বহিষ্কার করা হয় সদনের পৰা। কিন্তু দুটাকৈ দিন বিরোধীর প্রশ্নের সম্মুখীন নহৈ সদনত উপস্থিত নথকা কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহক সংবাদমেল অনুষ্ঠিত করে উভতি ধরেছে রাজ্যসভার সাংসদ তথা বর্ষিয়ান কংগ্রেস নেতা জয়রাম রমেশে। জয়রাম রমেশের প্রশ্ন, সংসদের এনে পরিস্থিতির পাছত টিভির টক শোত অংশ লওয়া অমিত শাহে বিরোধীর লিখিত দাবির পাছতো উপস্থিত নহল সদনত? সরকার দাবি নবনা বাবে দুদিনের বাবে স্থগিত রখা হল দুইখন সদনের কাম কাজ। টেলিভিশনত কোয়া কথাখিনি সদনত কোয়ার সাহস নাই কিয় গৃহমন্ত্রী অমিত শাহর? তোর সে জব পার্লামেন্ট কা সত্র চল রহা হ্যায়, এক সংসদীয় পরম্পরা রহি হ্যায় কি মন্ত্রী সংসদ কে অন্দর বয়ান দেতে হ্যায়, পর হামারে গৃহমন্ত্রী ইতনে বড়ে অহংকারী হ্যায় কি বো টিভি চ্যানেল মে জাতে হ্যায় কল শাম কো বিস্তার সে বাত করতে হ্যায় ইস ঘটনা কে বারে মে, পর ওহি বাত ও সংসদ কে অন্দর বোলনে কে লিয়ে তৈয়ার নহি হ্যায়। हमारे सांसदों ने स्पीकर साहब से लोकसभा में और इंडिया के सांसदों ने राज्यसभा में चेयरमैन साहब से लिखित में मांग की है कि गृहमंत्री आए बयान दें, कुछ सवाल उठेगा उस पर कुछ चर्चा होगी और सदन की कार्यवाही चलती रहेगी, पर सरकार ने इसको माना नहीं है 2 दिन से और यही कारण है, एकमात्र कारण है कि 14 तारीख को और 15 तारीख को दोनों दिन लोकसभा और राज्यसभा स्थगित करना पड़ा। बीजेपी सांसद प्रताप सिंहार भूमिका लई ध्यान आतराब खुजिसे क्यों गृहमंत्री? एकुए नुहुआ लेखिया देखुआइसे क्यों गृहमंत्री? सरु तथा साधारण घटना निचिना देखुआ विचारिसे क्यों सरकार? जदि स्मोक बोमा निक्षेप कर घटना नगण्य आसिल তেন্তে কিয় চারি যুবক যুবতীর বিরুদ্ধে UAPAর অধীনত দেশদ্রোহর গোচর রুজু করা হল? এ প্রশ্ন করে রাজ্যসভার সাংসদ জয়রাম রমেশের দাবি। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে এই সন্দর্ভত দুইখন সদনতে আহি তেওঁর বক্তব্য রাখক আর তার উপর বিরোধী নেতার কবলগিয়া প্রশ্ন সমূহ তেওঁলোকে করিব। যেতিয়ালৈকে গৃহমন্ত্রী সদনত নাহিব বা নিজের বক্তব্য না রাখিব তেতিয়ালৈকে সদন চলার আশা তেনে ক্ষীণ। जो बीजेपी सांसद की भूमिका है, प्रताप सिम्हा मैसूर के बीजेपी सांसद हैं, उसकी उनकी भूमिका को लेकर जो सवाल सांसदों ने उठाया है, इंडिया पार्टी के सांसदों ने उठाया है, उससे वो ध्यान हटाना चाहते हैं, उससे वो भागना चाहते हैं। पहले तो आपको याद होगा सरकार की ओर से 13 तारीख को ही ये कहा गया, ये बहुत बड़ी बात नहीं है, ये छोटी मोटी घटना है, ये साधारण सी घटना है। पर देखिए इन नौजवानों के खिलाफ जो केस दर्ज किया गया है वो UAPA के तहत केस डाला गया है, गैर कानूनी गतिविधियों रोकथाम अधिनियम UAPA कानून के तहत, यानी बहुत बड़ा मामला है। पर स्पीकर को कहना, मंत्रियों को कहना, बड़े बड़े वरिष्ठ मंत्रियों को कहना, ये छोटी मोटी बात है, सदन की कार्यवाही चलती रहे, ये नहीं साबित होता है, क्योंकि इनके खिलाफ UAPA के तहत जब केस दर्ज किया गया है तो ये बड़ा गंभीर मसला है, देश की सुरक्षा से जुड़ा हुआ है, सिर्फ पार्लियामेंट की सुरक्षा से नहीं देश की सुरक्षा से जुड़ा हुआ है। तो मैं फिर से दोहराता हूँ, हमारी मांग जो है सीधी मांग है, वास्तविक मांग है, कानूनी मांग है, लेजिटिमेट मांग है, पार्लियामेंट का सत्र चल रहा है, गृहमंत्री पार्लियामेंट के अंदर लोकसभा के अंदर राज्यसभा में अंदर आके बयान दें, उस पर कुछ पार्टियों के नेता सवाल
पूछेंगे, गृहमंत्री जवाब देंगे, 1.5-2 घंटे के अंदर ये बात खत्म हो जाएगी और उसके बाद में सदन की कार्यवाही चलेगी। जब तक गृहमंत्री दोनों सदनों में नहीं आएंगे और बयान नहीं देंगे तो दोनों सदन का चलना, मैं समझता हूँ, संभावनाएं बहुत कम दिखती हैं। উল্লেখযোগ্য যে স্মক বোমালৈ লোকসভাত প্ৰৱেশ কৰা যুৱকসকলক ধৰি শাৰীৰিকভাৱে আক্ৰমণ কৰিছিল সাংসদসকলে। অভিযোগ উঠা মতে প্ৰহাৰ কৰা সাংসদসকল শাসকীয় দল বিজেপিৰ। যুৱক কেইজনৰ ওপৰত আক্ৰমণ কৰি থকাৰ সময়ত কংগ্ৰেছ নেতা ৰাহুল গান্ধীক থিয় হৈ চাই থকা দেখা গৈছে। সেয়েহে প্ৰশ্ন উঠিছে যে যুৱক কেইজনক আটক কৰি সাংসদসকলে শাৰীৰিকভাৱে আক্ৰমণ কৰাৰ আইনী অধিকাৰ ক'ত পালে? সাংসদসকলে তেওঁলোকক আটক কৰি নিৰাপত্তাৰক্ষী বা আৰক্ষীৰ হাতত গতাই দিয়া উচিত নাছিল নে? সাংসদসকলে এইদৰে আইন হাতত তুলি লোৱাটোৱে দেশৰ মব লিঞ্চিনক উৎসাহিত কৰা নাইনে? এইসমূহ প্ৰশ্ন উদয় হৈছে দেশৰ সচেতন লোকৰ মাজত। উথপ থপ কৰি চিংগুলেৰে প্ৰধানমন্ত্ৰী মোদীয়ে নতুন সাংসদ ভৱন উদ্বোধন কৰিলেও সংসদৰ নিৰাপত্তা সুনিশ্চিত কৰা নাছিল যে সেয়া প্ৰমাণ হৈ গ'ল। লগতে সাংসদৰ নিৰাপত্তা দিয়াত ব্যৰ্থতা, সংসদৰ নিৰাপত্তাত ভেঙুচালি, আক্ৰমণকাৰী যুৱকক লোকসভাত প্ৰৱেশৰ সুবিধা কৰি দিয়া বিজেপি সাংসদ প্ৰতাপ সিংহৰ ভূমিকা ইত্যাদি দিশসমূহে সদনৰ মজিয়াত গুৰুত্ব পাব লাগিছিল। কিন্তু সেইসমূহ বিষয় আলোচনাৰ বাবেই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ঘটনা হৈ যোৱাৰ দুদিন পাৰ হৈ যোৱাৰ পাছতো উপস্থিত নহ'লহি সদনৰ মজিয়াত। তাৰ বিপৰীতে স্মক বোমা নিক্ষেপ ঘটনাটো একেবাৰে ক্ষুদ্ৰ বা নগণ্য বুলি প্ৰমাণ কৰিবলৈহে উঠি পৰি লাগিছে বিজেপিৰ সাংসদ তথা নেতা মন্ত্ৰীসকল। ভিডিঅ' এডিটৰ ৱাৰিক সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।